大家好,我是 뽀뽀. 여러분 안녕하세요, 뽀뽀입니다. 봄이 왔어요. 춘天来了. 그래서 봄에 대한 중국어 표현 같이 배워보도록 하겠습니다. 天气越来越暖和了 날씨가 점점 더 따뜻해지고 있어요. 여름이 더 따뜻해지고 있어요. 여름이 더 따뜻해지고 있어요. 화開了, 화開了. 고치 피었어요. 这是什么花? 这是什么花? 이 거 쓴 무슨 거 신가요? 저草莓又大又新鮮 저草莓又大又新鮮 이 땅기는 크고 생성해요 요, 요 뭐 뭐 구, 뭐 뭐 구 두, 두는 듯이 가지고 있습니다. 딸기 草莓 草莓 이 환기 저不舒服 이 환기 저不舒服 환절하면 몸이 불평해요. 환기 환기 환절 이 쥬 같이 연결했어요. 뭐 뭐 하면 뭐 뭐하다 워 대화粉 고링 워 대화粉 고링 나는 고까루 아래르키가 있어요. 두이 고링 모믈르 아래르키가 있다. 화粉 화粉 고까루 쥬거 텐키 쥬수프 쥬거 텐키 쥬수프 이 날씨가 너무 평해요. 와미안 부 렁 부용 천 와이타 와미안 부 렁 부용 천 와이타 밖에 춥지도 않나서 외투를 입지 마세요. 와이타 외투 부용 뭐 뭐 할 필요 없다. 뭐 뭐 하지 마세요. 마이 쥬 화바 마이 쥬 화바 꼭 한 타팔 사세요. 이수 한 타팔 쥬 쥬 쥬 쥬 쥬 今天会有小雨,今天会有小雨, 오늘은 약간 피가 우리의 정입니다. 小雨, 약간 피. 今天有点微风, 오늘은 약간파람이 불게네요. 树도发芽了,树도发芽了. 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 주말에 나가서 놀자 아침 저녁 운득 차가 좀 크네요 운 차 운 차 운득 차 天空的颜色真美 天空的颜色真美 하늘색깔이 너무 아름다운 네요 出去晒晒太阳吧 出去晒晒太阳吧 나가서 해 별 중 제자 晒太阳 晒太阳 해 별 제다 天气好心情也好 天气好心情也好 날씨가 좋으면 기분도 좋아져요 心情好 기분이 좋다 你几点上班 你几点上班 묘시에 출근하세요 周末打算和朋友聚聚 주말에 친구들과 만나기로 했어요 学生都放學了 学生都放學了 학생들이 이미 학교 했어요 放学 放学 수업 마치다 학교하다 最近 爬山的人 最近 爬山的人 很多 요즘 등산객이 많아졌어요 爬山 爬山 등산하다 爬山的人 등산하는 사람 등산객 山里的空氣 很新鮮 山里的空氣 很新鮮 산소 공기가 매우 新鮮해요 空 气 空 气 공기 今天 有雾霾 今天 有雾霾 오늘은 미세먼지가 있어요 雾霾 雾霾 미세먼지 今天 有沙塵暴 记得 关窗户 今天 有沙塵暴 记得 关窗户 오늘은 환산리 있으니까 창문을 닫아주세요 沙塵暴 沙塵暴 황사 关窗户 关窗户 창문을 닫다 记得 기억하세요 잊지 마세요 하세요 打开窗户 토토 치 바 창문을 열어서 환기 해보세요 打开 열다 토 치 토 치 환기 맘杯 맘杯 카페 바 我有 商品 券 맘杯 카페 바 我有 商品 券 제 쿠폰이 있으니 커피 한 장 사세요 최근 요즘 요즘 자주 계울어서 기운이 없어요 계울다 계울다 没活力,没活力, 기운이 없다, 힘 없다. 你看起来精力充沛, 你看起来精力充沛, 당신는 활기차게 보이네요. 精力充沛,精力充沛, 활기차다. 精力充沛,精力充沛,精力充沛